放大葱，放姜片，放了飞哥的飞天。嘿，起锅烧油，放入葱姜蒜，放入花椒、大料、干辣椒，放入排骨，放入老抽，继续翻炒。放入料酒，加入清水，清水要依次加够。再放上两袋卤料包，挺香的啊。放一丢丢咸盐，再来半勺生葱，再来点胡椒粉、白糖。大火烧开，小火先慢炖上啊。咱们用肥肠做个包子，来点青椒，再搞点蒜末、盐、味精、鸡粉、花椒面，再来点辣椒油，哎呀，嘿，开干，哇哟呀，开饭喽！哇、wow.